깨끗한 바람이 불어오면서 내일은 약하게 남아있던 미세먼지마저도 모두 해소되겠습니다. 먼지가 오래 머물지 않아서 그나마 다행인데요. 다만 밤사이 안개가 짙어지겠습니다. 내일 아침에는 200m의 앞도 보기 힘들 정도니까요. 특히 운전하시는 분들 조심하셔야겠습니다. 저녁부터는 가을비 소식도 있는데요. 경상도와 제주도에서 비가 시작돼 밤에는 영동 지역으로 모레는 전남 지역까지 확대되겠습니다. 양이 많지는 않지만요. 비가 오는 곳에서는 우산을 챙기시는 게 좋겠네요. 기온은 오늘보다 약간 낮겠습니다. 내일 한낮 기온 서울과 부산 22도, 대전 20도, 대구 19도가 되겠고요. 바다의 물결은 대부분 해상에서 약간 높게 일겠습니다. 수도권 지역은 당분간 비 소식 없이 무난한 날씨가 이어지겠습니다. 날씨였습니다.